అండి 26 crores పీపుల్కి మీరు ఎలాగ అందించారు అమెరికాలో ఉండి అన్నప్పుడు ఆయన చెప్పింది ప్రార్థన అని అన్నారట. అంటే ప్రార్థన ద్వారానే నేను అంతమందికి దేవుని యొక్క వాక్యాన్ని అందించగలిగాను అని చెప్పారట. చూసారా ప్రియులారా? అలాగే మన సహవాస స్థాపకులైనటువంటి డాన్లే గారు యవ్వన కాలంలో నేను చదువుకునేటువంటి స్కూల్ లేదా కాలేజీలు మచిలీపట్నం అయితేనేమి, సామర్లకోట అయితేనేమి, తిరుచి అయితేనేమి, ఎక్కడ ఆయన చూసినా సరే ఆయన యొక్క ఆ జీవజల ప్రవాహాలు మీరు దయించి చదవండి ఒకసారి. ఆయన ఒకసారి వెళ్ళి ప్రార్థన చేసుకుంటూ ఉన్నప్పుడు ఆయన తెలియకుండానే ఆ చుట్టూ నక్కలు వచ్చేసాయి ఆయన తినటానికి. చూశాడు, భయపడిపోతున్నాడు. ప్రభు స్వరం వినబడుతుంది, ఎందుకయ్యా నువ్వు భయపడతావు? నక్కలు సృష్టించింది నేను కదా, నా నామంలో వాటిని గద్దించు అన్నాడట ప్రభు. గద్దిస్తే అవి వెళ్ళిపోయినాయి. ఎందుకు వచ్చాయని ఆయన బాగట చేస్తే ఆ దగ్గరలో ఏదో గవర్నమెంట్ హాస్పిటల్ ఉంటే చనిపోయినటువంటి వారిని ఆ యొక్క నది ఒడ్డున పూడ్చి వేస్తే ఈ నక్కలు వచ్చి ఆ పూడ్చినటువంటి శవాలను తీసి తినేవట. అలాగే ఈయన్ని కూడా చంపడానికి ఈయన మీద దాడి చేసినప్పుడు యేసు నామంలో గద్దించినప్పుడు వెళ్ళిపోయినాయంట. చూసినారా ప్రియులారా? ఆయన ప్రార్థన అన్నాడు డాన్లే గారు తన జీవితంలో ఏకాంత ప్రార్థన. నిజంగా ఆయన జీవజల ప్రవాహం మనం చదివినప్పుడు ఏకాంత ప్రార్థనలో ఉన్న శక్తి ఏంటో మనకు అర్థమవుతుంది. యవ్వన కాలంలో ఏసేపులా చేయి ప్రభువా అని ప్రార్థన చేసుకునేవారట ప్రియులారా. ఏసేపులా చేయండి అని అనటం ఈజీయే, అలా బ్రతకటము అలాగే బతికాడట ఆయన. ఆ స్థాయి దాటిన తర్వాత ప్రభువా నీకులాగా ఒక్కరోజైనా జీవించాలి ప్రభువా అని ప్రార్థన చేసుకునేవారట ఎంతో దీనంగా. అలాగే దేవుడు ఆయన్ని అదే రీతిలో యేసు ప్రభు యొక్క మాదిరి కలిగినటువంటి జీవితంతో క్రీస్తు పొలుగుతోనే ఆయన జీవితాంతము జీవించినారట ప్రియులారా. ఇదంతా కూడా ఆయన అంత గొప్ప నీవు కానీ నేను కానీ మరొకరు కానీ ఒక గొప్ప దేవుని బిడ్డగా మారాలంటే దాని రహస్యము ప్రార్థన తప్ప ఇంక వేరొకటి లేదు. తర్వాత ప్రార్థనలో కొన్ని నియమాలు ఉన్నాయండి. కొన్ని నియమాలు మన వాళ్ళు సాధారణంగా మనం ఏం చేస్తామంటే ప్రార్థన ఏదో 2 నిమిషాలు 3 నిమిషాలు లేదా 5 నిమిషాలు ప్రార్థన చేస్తాం. గురిలేని ప్రార్థన ఏమీ ఉండదు. ఎలాగ ప్రార్థనలోకి వెళ్తాం అలాగే మళ్ళీ లేచి వచ్చేస్తాం. అందులో ఏమీ శక్తి ఉండదు, మనకేమీ జయం వచ్చేలాగా ఏమీ ఉండదు. మన ప్రార్థన మనకే తృప్తి ఉండదు. మరి దేవునికి ఎలాగ తృప్తినిస్తుంది? అందుచే కొన్ని నియమాలు. మొట్టమొదటిసారిగా దైవ చిత్తానుసారంగా ప్రార్థన చేయాలి. మన చిత్త ప్రకారంగా కాదు, దేవుని చిత్త ప్రకారంగా ప్రార్థన చేయటం మనం నేర్చుకోవాలట. అప్పుడు మన ప్రార్థనకి మంచి శక్తి ఉంటుంది, బలం ఉంటుంది. ప్రార్థనలో విశ్వాసంతో ప్రార్థన చేయాలంట. విశ్వాసంతో ఇప్పుడు ఇంకా ఆ పని జరుగుతుందో లేదో ఇంకా అది వేరే విషయం. కానీ నా ప్రభు ఈ పని చక్కగా యేసు నామంలో ఈ పని కార్యం జరుగుతుంది అనే విశ్వాసంతో ఒక ఆయన ప్రభువా నేను బయటికి వెళ్తున్నాను, మళ్ళీ తిరిగి వస్తాను, వర్షం వచ్చేలాగా ఉంది, వర్షం పడుకున్న చైన్ వచ్చే వరకు అని చెప్పేసి గొడుగు చేతిలో పట్టుకుని వెళ్ళేటట్ట. అంటే ఏమిటి? వర్షం వస్తే గొడుగు ఉంది, వర్షం రాదంటే దేవుని కృప. అలా కాదు, ప్రార్థన అనేటువంటిది విశ్వాసంతో గురి కలిగి ప్రార్థన చేయాలి. అది ఒక ప్రార్థన నియమం. తర్వాత పరిశుద్ధాత్మలో ప్రార్థన చేసేది కాస్త ఉన్నతమైన మెట్టిది. పరిశుద్ధాత్మలో ప్రార్థన చేయడం అనేది రక్షణ పొంది ఉండాలి, మారు మనసు పొందాలి, దేవునితో ప్రతిరోజు కూడా ఆ సహవాసం, ఆ ప్రార్థనా సమయాలు, ఆ నిర్దిష్టమైన సమయాల్లో ప్రార్థన చేస్తూ ఉండాలి. అటువంటి వారికి ఈ పరిశుద్ధాత్మ ప్రార్థన అంటే తెలుస్తుంది. ప్రియులారా, పరిశుద్ధాత్మలో ప్రార్థన చేసినప్పుడు మనకు తెలియదు, ఉచ్చరింప శక్తిని కానీ మూలుగులతో ఆ పరిశుద్ధాత్మ దేవుడే మన కొరకు విజ్ఞాపన చేస్తూ ఉంటాడు. దేవుడు మనలో పెట్టిన ఆ పరిశుద్ధాత్మ మనకి తెలియకుండానే ఎలా ప్రార్థన చేయాలో ఆ పరిశుద్ధాత్మ ద్వారా ప్రార్థన చేయటం అనేటువంటిది అది గొప్ప మెట్టు అన్నమాట. సాధు సుందర్ సింగ్ ఏం చెప్పారంటే, శ్వాస ఒక మనిషికి ఎలాంటిదో క్రైస్తవునికి ప్రార్థన అలాంటిది. ప్రేయర్ షుడ్ బి యాజ్ నేచురల్ యాజ్ బ్రీదింగ్ అని చెప్పేవాడు సాధు సుందర్ సింగ్. ప్రియులారా, ప్రార్థనలో చూసారా ఎన్ని మెట్లు ఉన్నాయో. తరువాత యేసు నామంలో ప్రార్థించండి. యేసు నామంలో ప్రార్థన చేయాలి. మనకి అది మెయిన్. పరలోక ధనాగారాన్ని ఓపెన్ చెయ్యాలంటే దాని మీద కర్త యేసు ప్రభువే. ఒక చెక్ ఉంది, ఆ చెక్ మీద, ఆ చెక్ లీఫ్ మీద ఆ ఎవరి పేరు అవుతుందో, ఎవరి పేరు మీద ఆ బ్యాంకులో డిపాజిట్ ఉందో ఆ వ్యక్తే చేయాలి, సైన్ చేయాలి. చేస్తేనే ఆ చెక్ ఎన్కాష్ అవుతుంది. అలాగే
పరలోక ధనాగారంలోనేటువంటి మనకు రావాల్సిన దీవెనలన్నీ కూడా మనం పొందుకోవాలంటే కంపల్సరిగా యేసు నామంలోనే మనం ప్రార్థన చేయగల ప్రియులారా. అలా లేనప్పుడు మనము ఆ దీవెనల్ని పొందుకోలేము. తర్వాత దేవుడిచ్చే వాగ్దానాలను మనం పట్టుకోవాలి. డానియేలు గారికి తన దినములలో 10 వాగ్దానాలు ప్రభు ఇచ్చాడు ఈ సహవాసాన్ని. ఆ 10 వాగ్దానాల మీద ఆయన అలాగో వాటి మీదే సాధకం చేశాడు. వారిలో ఒంటరైన వారు 1000 మందిగును, ఎన్నిక లేని వారు బలమైన జనముగును. ఆ ఒక్క మాట పట్టుకొని ఎన్ని వేల సార్లు ఆయన ప్రార్థన చేశారో నాకు తెలియదు. ఈ రోజున మనం ప్రపంచ దేశంలో అనేక స్థలముల్లో మన సహవాసం స్థాపించబడింది. కాబట్టి వాగ్దానాల్ని మనం ఒక వాగ్దానం తీసుకుని ప్రభు దగ్గర ప్రార్థన చేయాలి. వాక్యం పెట్టి ప్రార్థన చేయాలి. ప్రభువా, వాగ్దానాన్ని నా పట్ల నెరవేర్చరా అని చెప్పి మనం దేవుణ్ణి అడుక్కోవాలి. ఈ ప్రార్థన నియమాలతో పాటుగా కొన్ని విషయాలను కూడా మనం గుర్తు చేసుకోవాలండి. ప్రతి వ్యక్తికి కూడా ప్రార్థించే ఒక స్థలం ఉండాలి. పూర్వకాలం అంటే ఒక 50, 60, 70 సంవత్సరాల క్రితం అయితే పొలాలు, పార్కులు, ఏకాంతంగా జనం మనం వెళ్ళి ప్రార్థన చేసుకునేవాడు. కానీ ఇప్పుడు అంతా కూడా ఈ అర్బనైజేషన్ అయిపోయి డెవలప్మెంట్, ఎక్కడ పడితే అక్కడ ఫ్లాట్లు, అపార్ట్మెంట్లు ఉండటం వల్ల స్థలాలు లేవు. కాబట్టి మన గృహంలోనే ఒక గదిని ఏర్పాటు చేసుకోవాలి. ఒక స్థలాన్ని ప్రత్యేకంగా ఏర్పాటు చేసుకోవాలి. తర్వాత ప్రార్థన సమయాన్ని కూడా పెట్టుకోవాలండి. ప్రార్థన సమయం అంటే ఆ రోజు 24 గంటలు కదా, ఏదో టైంలో చేయొచ్చులే. ఉదయం కాకపోతే మధ్యాహ్నం, మధ్యాహ్నం కాకపోతే సాయంకాలం, కాకపోతే రాత్రి పడుకునే ముందు. సైతాన్ ఇంకా ఆ రకంగా అనుకుంటే ఎప్పుడు అక్కడ ప్రార్థన చేయనివ్వడు. ఇంకా పడుకునే ముందు 1 మినిట్ ప్రేయర్ చేసి నీ గాఢ నిద్రలోకి తీసుకెళ్ళిపోతాడు. అలా కాకుండా ఈ విషయాన్ని మనం గుర్తు చేసుకోవాలి. ప్రార్థించే సమయం అది చాలా ఇంపార్టెంట్. ఆ సమయం ప్రతిరోజు ఖచ్చితంగా ఆ సమయంలో నువ్వు ప్రార్థన చేయాలి దేవుని సన్నిధిలో. ఎక్కువగా ఈ ఉదయకాల ధ్యానమే మనకి చాలా ఇంపార్టెంట్. ఉదయకాలం అంటే 4, 5 ఆ టైంలో లేచి ప్రార్థన చేయాలి. ఆ టైంలో అందరూ కూడా నిద్రావస్థలో ఉంటారు. ఏ రకమైన డిస్టర్బెన్స్ ఉండదు. విట్సన్ గారు ఒకసారి ఏం చెప్పారంటే ఒక స్టూడెంట్ రిట్రీట్లో, నువ్వు మార్నింగ్ ఎర్లీ మార్నింగ్ లే, సబ్బు మామూలుగా ముఖం కడుక్కోవడం సబ్బుతో కడుక్కో శుభ్రంగా, లేకపోతే నీకు నిద్ర వచ్చేస్తుంది, నిద్రాత్మ వచ్చేస్తుంది. అప్పుడు నువ్వు ప్రార్థన మొదలెట్టు. కూర్చొని ప్రార్థన చేస్తూ నిద్ర వస్తుందా, నిలబడ ప్రార్థన చేయి. కానీ ప్రార్థనలో విఘాతం రాకూడదు. మెలుకు తర్వాత మన పంచేంద్రియాలు కూడా అక్కడ కేంద్రీకరించాలి. ప్రార్థన అనేసరికి పరధ్యానం వచ్చేస్తుంది ప్రియులారా, లేదా ఒక నిద్రమత్తు వచ్చేస్తుంది, లేకపోతే ఇంకేదో విషయం వచ్చేస్తుంది. మన నోటి ద్వారానే అన్య దేవతల పేర్లు కూడా వస్తాయి మనం సరైనటువంటి మెలుకుతో ప్రార్థన చేయకపోతే ప్రియులారా. అందుచేత ప్రార్థనలో ఉన్నప్పుడు చాలా అలర్ట్గా ఉండాలి, ఆత్మలో మెలుకుగా ఉండాలి. పరధ్యానపాత్మ ఎక్కడ రానివ్వడానికి వీలు లేకుండా చూసుకోవాలి. నిద్ర వస్తే నిద్రని యేసునామంలో ఆ చీకటిని బంధించి ప్రభు అని ప్రార్థన చేయాలి. 4 లేదా 5 సిటీ స్టార్ట్ గారు అంటే అంత గొప్ప దైవజనం చెప్పడానికి నేను తగినవానికి కాదు. ఆయన రాత్రులు 2 గంటలే పడుకునేవారట సిటీ స్టార్ట్. మిగిలిన సమయం అంతా ప్రార్థనలోను వాక్య ధ్యానంలోను గడిపేవారట. మన సహవాస స్థాపకులు డానియేలు గారు 12 నుంచి 3 గంటల వరకే పడుకునేవారట. తర్వాత ప్రార్థన చేసేవారట. చూసారా, ఈఎం బౌండ్స్ అట్ ద ఏజ్ ఆఫ్ 75 years మోకాల మీద ప్రార్థన చేసి 3 గంటల ప్రార్థన మోకాల మీదే ఉండేవాడట ఈఎం బౌండ్స్. ప్రియులారా, ఈ బర్మా దేశాన్ని రూపురేఖలనే మార్చినటువంటి అడోనీరామ్ జక్సన్ రోజులో 7 సార్లు ప్రార్థన చేసేవారట. చూసారా ప్రియులారా, ఆయన బర్మా భాషలో మొట్టమొదటిసారిగా బైబిల్ని అనువాదం చేసినారు. వీళ్ళందరూ కూడా ఇదంతా కూడా వాళ్ళు ప్రాక్టీస్ చేశారు. అలాగే వాళ్ళు దాన్ని అభ్యాసం చేశారు. దాన్ని మనం కూడా ప్రారంభంలో కొంచెం కష్టంగా ఉండొచ్చు, కానీ తర్వాత అలాగ ప్రార్థన అనేటువంటిది మనకు రుచి అయిపోద్ది. ఇంకా ప్రార్థన లేకపోతే మనం బ్రతకలేము, నీరు లేకపోతే బ్రతకలేము, గాలి లేకపోతే బ్రతకలేము అంటాం కదా. మనము ఇంకా ప్రార్థన లేకపోతే బ్రతకలేము. ఆ రోజు ఏమైనా ప్రార్థన తగ్గింది అంటే మన ఆత్మలో అలారం మోగుతుంది. ఈరోజు నువ్వు ప్రార్థన చేసుకోలేదు, అలానా మర్చిపోయావు, ఇప్పుడు ఖాళీ సమయం ఉంది కదా అక్కడికి వెళ్ళి ప్రార్థన చేయని మనకు డైరెక్షన్ ఇస్తుంది పరిశుద్ధాత్మ దేవుడు. ప్రియులారా, ఆ అనుభవంలోనికి మనం వెళ్ళగలగాల. వెళ్ళినప్పుడు మనల్ని సైతాన్ ఏమీ చేయలేదు. సైతాన్ని మనం టచ్ చేయడానికి వాడికి అధికారం ఉండదు. ఇంకా ఎందుకు, ప్రార్థన ఎప్పుడైతే మనం చేస్తున్నామో మన చుట్టూ అగ్నిమంటలు లెగుస్తూ ఉంటాయి. అటు చూసి బెంబులెత్తిపోయి వెళ్ళిపోతాడు సైతానుడు. ప్రియులారా, అదేవిధంగా ప్రార్థన విధానం కూడా మనం నేర్చుకోవాలి. ప్రార్థించి మెథడ్ ఆఫ్ ప్రేయర్. చాలామంది ఏది వెళ్తాం 2 మాటలు చెప్పేసి ఆమెనంటూ వచ్చేస్తుంటాం. అది కాదు,
ప్రార్థన ఆరంభించడం ఎట్లనగా అంటే ఒక దేవుని వాక్యాన్ని ధ్యానించాలి. ఏదో ఒక వాక్యం మీద నీ కాన్సన్ట్రేట్ చేసి ఆ పర్టికులర్ 2, 3 వాక్యాలని చదివి ధ్యానించి ప్రార్థన స్టార్ట్ చేయమంటున్నారు దైవజనులు. అప్పుడు నీ యొక్క మనసు అంతా కూడా అక్కడ కేంద్రీకరించబడుతుంది. నువ్వు త్రికరణ శుద్ధిగా అక్కడ నీ మనసు పెట్టగలుగుతావు. అదేవిధంగా దేవుణ్ణి స్తుతించాలంట. మనము ఎక్కువగా మన జీవితంలో మనం ఇక్కడ ఉన్న మన అందరి జీవితాల్లో దేవుడు ఏవో మేలు చేసి ఉంటాడు, ఎన్నో మేలు చేశాడు. ఎవరైతే దేవుని స్తుతిస్తారో అక్కడ దేవదూతలు ఉంటాయట, ఎవరైతే దేవుని మీద సనుగుతారో అక్కడ దయ్యాలు ఉంటాయట. చూసారా ఎంత వ్యత్యాసమో. కొంతమంది ఎప్పుడు కూడా లేని వాటి గురించే మాట్లాడతారు. కానీ దేవుడు చేసిన మేలు, ప్రభువా నేను పలానా టైంలో నాకు టైఫాయిడ్ వచ్చింది కదా, పలానా టైంలో పలానా ఫీవర్ వచ్చింది, పలానా టైంలో యాక్సిడెంట్లో నన్ను కాపాడావు, నీకు వందనాలు ప్రభువా, అన్నిటికన్నా ముఖ్యంగా జీవం గల దేవ మీరు నాకు దొరికారు ప్రభా మీకు. ఇలాగా స్తుతితో కూడినటువంటి ప్రార్థన వలన కూడా మనము ఆత్మలో బలం పొందుతామంట. అదేవిధంగా ప్రార్థన యొక్క విధానంలో అంశ ప్రార్థన, కొన్ని అంశాలు పెట్టుకోవాలి. దీని గురించి ప్రార్థన చేయాలి, ఈ విషయం ప్రార్థన చేయాలి, ఈ విషయం ప్రార్థన రాసు. బంధువుల గురించా, బంధువులు లేదా దేవుని సేవకులు లేదా మన సంఘంలో ఉన్నటువంటి రోగులు లేదా మన రక్త బంధువులు లేదా మన మిత్రులు, ఒక అంశాలు పెట్టుకోవాలి. ఆ అంశాల వారీగా మనం ప్రార్థించాలి. ఏదో విధంగా అన్ని ప్రార్థన చేయడం. అంత అయిపోయిన తర్వాత కనిపెట్టాల ప్రియులారా, అది గుర్తుంచుకోండి. చాలామంది ప్రార్థన చేసి ఆమెన్ అని చెప్పేసి ప్రభు గుడ్ బై చెప్పి వెళ్ళిపోతారు. కాదు, ఇప్పుడు కలెక్టర్ దగ్గరికి వెళ్ళావు, కలెక్టర్ ఆఫీస్కి వెళ్ళావు, ఏదో నీ విషయం అంతా చెప్పావు, ఆయన సావధానంగా విన్నాడు, విన్నాక వచ్చేస్తావా? నువ్వు చెప్పిన తర్వాత ఆయన ఏమంటాడో రెస్పాన్స్, స్పందన కోసం వెయిట్ చేయాలి కదా, వేచి ఉండాలి కదా. కలెక్టర్ గారు అప్పుడు ఏం చెప్తారు, బాబు నీ ప్రాబ్లం అంతా నేను విన్నాను, పలాని రోజుల్లో నీ సమస్యను పరిష్కరిస్తాము అంటాడు కదా. అది వినాలి కదా. అదేది వినకుండా వచ్చిస్తే వాళ్ళు ఏమంటారు, ఇతనికి ఏంటి బుద్ధి, ఇంత బుద్ధిహీనుడా అంటారు కదా. అలాగే మనం కూడా మనం ప్రార్థన చేస్తున్నప్పుడు ప్రభుతో మాట్లాడుతున్నాం, అయిపోయిన తర్వాత మనం కొంతసేపు మౌనముగా కన్నులు మూసుకొని ప్రశాంతంగా దేవుని సన్నిధిలో కనిపెట్టాలి. అప్పుడు ప్రభు మనతో మాట్లాడటానికి అవకాశం ఉంటుంది. లేదా మన మనస్సులో ఆయన ఒక మంచి నడిపింపు, మన యొక్క తలాంతులు బట్టి స్వరం ద్వారా మాట్లాడవచ్చు. చూసారా ప్రియులారా, కనిపెట్టడం ఇది ప్రార్థన చేసేటువంటి విధానంలో ఒక భాగం. అదేవిధంగా ప్రార్థన అనుభవం, ఈ ప్రార్థన యొక్క అనుభవం, ఎక్స్పీరియన్స్ ఆఫ్ ప్రేయర్, ఇది వ్యక్తిగతంగా ఎవరికి వాళ్ళే తెలుస్తుంది. ప్రార్థన అనుభవం ఇది మన ప్రభు విషయంలో మనం చూసినప్పుడు ప్రభువు ప్రార్థనతోనే తన సేవను ప్రారంభించారు. 40 రోజులు అరణ్యంలో ఉపవాసం ఉండి రక్షకుడైనటువంటి యేసు ప్రార్థన చేశారు. చేసి బాప్తిస్వం తీసుకుని సేవ ప్రారంభించారు. ప్రార్థన ద్వారానే ఆయన సేవ కొనసాగించారు. 5 రొట్టెలు 2 చిన్న చేపలు 5,000 మందికి పెంచి 12 గంపలు ఎత్తినప్పుడు అక్కడున్న కొంతమంది ఈయనే మన రాజు, ఆ కైసరు కాదు ఎవరో కాదు, ఈయనే మనకు రాజు అని చెప్పి ఆయన్ని కనపరచాలని చూసినప్పుడు మెల్లగా తప్పించుకుని ఏకాంతంగా ప్రార్థన చేసుకున్నట్లుగా మనకు బైబిల్లో ఉంది. ఆ ఒలీవల కొండ మీద, గెత్సేమనే తోటలోనూ లేకపోతే అరణ్యంలోనూ ఆయన ప్రార్థన చేసినట్లుగానే మనకు కనిపిస్తుంది. ప్రియులారా, ప్రార్థన అనుభవం చాలా ఇంపార్టెంట్ అయినటువంటిది. ఎలీషా ప్రార్థన చేస్తే 3.5 సంవత్సరాలు వర్షం పడలేదు. చూసారా ప్రియులారా, మోషే 40 రోజులు ఆ సీనాయి పర్వతం మీద ఆయన దివారాత్రులు ఆహారం లేకవండి మనందరికీ ప్రపంచానికి 10 ఆజ్ఞలు తీసుకొచ్చాడు. ఈ రోజున ఏ దేశం యొక్క శాసనాలు లేదా న్యాయ వ్యవస్థ చూసినట్లయితే ఆ 10 మొజాయిక్ల మీద ఆధారపడింది. ఫౌండేషన్ మోషే తాలూకా ధర్మశాస్త్రమే, దాని మీదే కట్టబడినాయి. ఆ ఫ్రాన్స్ అవనివ్వండి, ఇంగ్లాండ్ అవనివ్వండి, అమెరికా అవనివ్వండి, ఇండియా అవనండి, దాని మీదే బేస్ అయినాయి. 40 రాత్రులు ఆయన అలాగా ఆ దివారాత్రులు సినాయి కొండ మీద ఆయన ఉన్నాడు, కనిపెట్టినాడు దేవుని సన్నిధిలో. ఈ ప్రార్థన అనుభవం అనేటువంటిది చాలా గొప్ప విషయం. దీన్ని మనము మర్చిపోలేము. జాన్ ఫ్లెచర్ అనే ఆయన కంపల్సరిగా వారానికి 2 రాత్రులు కంప్లీట్గా ప్రార్థనలో ఉండేవాడట. ప్రియులారా, మనం 1 గంట ఉండడానికి ఎంతో కష్టపడిపోతాం, ఏ పనైనా చేస్తాం, ఏదైనా చేస్తాం, కానీ ప్రార్థన అనేటప్పటికీ కొన్ని నిమిషాల్లోనే మనం ముగిస్తాం. అలాగే జాన్ ఫ్లెచ్ అనే ఆయన నేల మీద పడి సాష్టాంగ పడి ప్రార్థన చేస్తున్నాడట, కన్నీటితో ప్రార్థన చేస్తున్నాడట. మిస్సెస్ వచ్చి ఏంటి ఆయనకి సిగ్గులేదా ఏంటి ఆయనకి ఎగతాళి చేసిందట. అమ్మా, నేను 3,000 మంది ఆత్మలకి నేను లెక్కప చెప్పాలి,
3,000 మంది, అందులో చాలామంది స్థితిగతులు నాకు తెలుసు. వారి గురించే నేను ఈ కన్నీటి ప్రార్థన చేస్తున్నాను అన్నట్టు. చూసారా ప్రియులారా, జాన్ వెల్చ్. అదేవిధంగా మా మార్కెస్ డెంటీ అనేటువంటి సేవకుడు, ఒక దైవజనుడు, ఆయన తాలూకా శిష్యుడికి చెప్పాడట, ఒక అరగంట తర్వాత నన్ను ప్రార్థనకి గుర్తు చెయ్యి, టిఫిన్ చేస్తానని. ఈ శిష్యుడు అలా వెయిట్ చేస్తే 3 గంటలు అయిపోయిందంట. 3 గంటలు అయిపోతే మా గురువుగారు ఆకలితో ఇది అవుతారని, అయ్యా 3 అవర్స్ అయిపోయిందంటే, అర్ధగంట అంత వేగంగా అయిపోయిందా అన్నాడట 3 గంటలు ప్రార్థనలో ఉండి. ప్రియులారా, వీళ్ళంతా ఇంత గొప్ప గొప్ప సేవకులు, దైవజనులు. ఇకపోతే మన నార్త్ ఇండియాలో గొప్ప సేవ చేసిన మిషనరీ జాన్ హైడ్, ఆయనకు టైటిలే ఇచ్చేసారట, ప్రేయింగ్ హైడ్. ఆయన ఎక్కడికి వెళ్ళినా ప్రార్థన జరుగుతూ ఉండేదట, ప్రార్థన చేసుకుంటూ వెళ్ళిపోయేవాడట. అందుకే ఇదంతా కూడా ప్రార్థన అనుభవం అనేటువంటిది మన వ్యక్తిగతమైనటువంటిది, ఎవరికి వాళ్ళకి అది ఎక్స్పీరియన్స్. ఆ ప్రార్థన ద్వారా నువ్వు అనేకమైనటువంటి విషయాలు, జరగబోయే విషయాలు కూడా దేవుడు నీకు తెలియకుండా నీ నోటు ద్వారా వచ్చేలా చేస్తాడు. అది గొప్ప ప్రవచనాత్మకమైనటువంటి వరము కూడా దేవుడు ఇస్తాడు ప్రార్థన చేసుకునే వాళ్ళకి. ఇకపోతే ప్రార్థన యొక్క ప్రభావము, ప్రార్థన ప్రభావము ఎంత గొప్పదో చెప్పలేం. అది ఈ అబ్రహాం, మన బైబిల్లో చూసినట్లయితే అబ్రహాము ప్రార్థన ద్వారానే ఇస్సాకును కన్నాడని, ఎలియాజరు ప్రార్థన ద్వారానే రిబకాను కనుక్కున్నాడని, యాకోబు ప్రార్థన ద్వారానే ఏశావు తాలూక హృదయాన్ని మార్చేసింది. యాకోబు ప్రార్థన ద్వారానే వాళ్ళు సమస్త కార్యాలు చేశారని మన బైబిల్లో. ఎబ్బేజు ప్రార్థన, సంఘముల కొరకు ఎపఫ్రా చేసిన ప్రార్థన, అనేక సంఘముల కొరకు పౌలు చేసిన ప్రార్థన. చూసారా ప్రియులారా, నా పిల్లలారా, మీలో క్రీస్తు స్వరూపం ఏర్పడవాలని మీ విషయమే నాకు ప్రసవవేదన కలుగుతున్నది అంటున్నాడు గలతీయులకు రాస్తూ. ప్రసవవేదన పడుతున్నాను, మీరు క్రీస్తు స్వరూపం మీలో ఉండాలని. ఇది ప్రార్థన యొక్క ప్రభావము మనుషుల్ని ఎంతగానే మార్చగలదు. మన రాజుల గురించి చూస్తే యెహోషాపాతు, ఆసా, హిజ్కియా ఉంటే రాజులు. వాళ్ళకన్నా ఎక్కువ బలమైన సైనికులు వచ్చేసారు వాళ్ళ మీదకి వచ్చినప్పుడు వాళ్ళు ఒకటే సింపుల్గా చెప్పినటువంటి, ప్రజలందరికీ చెప్పే ప్రార్థన చేద్దామని ప్రార్థన చేశారు. అంతే. హిజ్కియా ప్రార్థన చేశాడు. 185,000 మంది అశ్వరీయులు ఒక్క రాత్రిపూట ఒక దేవదూత వచ్చి చంపేసింది. ఒక్క దేవదూత. ఎవరు వచ్చారండి? ఆ సైన్యంకి వీళ్ళు సైన్యం సరిపోద్దా? ప్రార్థన ద్వారా వాళ్ళు తమ ప్రజలను కాపాడుకోగలిగారు. ప్రార్థన ద్వారా మనము మన జీవితాలనే కాదు, కుటుంబ జీవితాలనే కాదు, మన ఇరుగు పొరుగు వారిని కూడా ప్రార్థన ద్వారా మనం మార్చగలం ప్రియులారా. కానీ ప్రార్థన లేని క్రైస్తవుడు గాలిపోయిన టైర్ లాంటోడే. టైర్ ఉంటుంది కానీ గాలి ఉంటుంది. ఆ గోడ మీద చిత్రపటం ఉంటుంది, ఆ చిత్రపటం మీద అగ్ని జ్వాలలు ఉంటాయి, కానీ అగ్ని జ్వాలలు ఏవి ఎందుకు? అది ఫోటో. అది ఫోటోలో ఉన్న అగ్ని జ్వాలలు ఎవరినైనా కాలుస్తాయండి? ఎవరిని కాలుస్తాయా? లేదు. నులివెచ్చన ప్రార్థన లేని క్రైస్తవుని జీవితం కూడా అంటే ప్రార్థన చేసుకుందామండి. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడైనటువంటి మా తండ్రి, జీవము గల దేవ, ఈ గొప్ప చిన్న యవనస్తుల కొడుకు ఇచ్చావు నాయన. మాకు ఇటువంటి ప్రార్థన దయచేయండి, ఆత్మ ప్రార్థన దయచేయండి, దీన ప్రార్థన దయచేయండి, విజ్ఞాపన ప్రార్థన దయచేయండి, ఏకాంత ప్రార్థన దయచేయండి ప్రభువా. నాయన ప్రార్థన ద్వారా అనేకుల్ని ఎత్తుపట్టుకునే వారముగా చేయండి. ఈ వాక్యం విన్నటువంటి ప్రియులందరి మీద ప్రార్థనాత్మ పంపించండి ప్రభువా. నాయన శ్వాస లేని మనిషి బ్రతకలేడు, ప్రార్థన లేని క్రైస్తవుడు కూడా జీవించలేడు. మేము ప్రార్థన ఎప్పుడైతే తగ్గిందో నాయన, మాకు అన్ని రకములైనటువంటి గుంట నక్కలు మా హృదయంలోనికి వచ్చి పండుకుంటాయి ప్రభువా. దేవా, మరి ఆ గుంట నక్కలను పారగొతోయాలంటే మాకు ప్రార్థన అనే ఆయుధం అవసరం కదా ప్రభువా. అటువంటి ప్రార్థన మాకును దాయిచ్చేయమని యేసుక్రీస్తు నామములో అడిగి వేడుకొంచున్నాము తండ్రి. ఆమేన్. థ్యాంక్ యూ.